시작! 당당하게 당당하게 신나게 신나게 멋지게 살자 멋지게 살자 저지면서 저지면서 살자 저지면서 살자 내가 잘할게요 너도 잘할게요 너도 잘할게요 우리 함께 잘해요 잘해요 자 여러분들 이게 다른 말로요 여기 앞글자마다 당신 멋져 당신 멋져 박수라고도 해요 그래서 우리 옆사람 보면서 칭찬 한 번 해줄게요 최고라고 하시고 옆사람 보면서 당신이 당신이 멋집니다 당신이 최고입니다 우리 옆사람한테 칭찬 한마디씩 한 번 해줘보세요 마음이 너무 예뻐요 마음이 너무 예뻐요 나이 났어요 잘하셨어요 여러분들 이렇게 칭찬을 해보니까 기분이 어때요? 좋아요 하는 사람도 좋고 받는 사람도 굉장히 좋아요 그래서 여러분 실제로 MBC에서 실험을 했대요